클레멘타인입니다. 이 노래 모르는 아가분들 없겠죠? 저희 아버지가 술 드시고 오시면 이 노래를 불렀는데 그때 되게 아파서 많이 울었던 기억이 나요. 그런데 웬일인지 좀 부끄럽고 수치스러워서 제가 이렇게 슬퍼한다는 걸 내색하게 그래서 저희 아빠가 막 부를 때 모르는 척하고 되게 혼자 울었던 저를 붙잡고 부르는데 여기서 내 사랑아 내 사랑아 나의 사랑 클레멘타인 할 때 저를 부르는 것 같았어요. 그런데 정말 무의식은 참 다 알고 있는 거죠. 저희 아빠가 그렇게 일찍 저를 떠날 줄 이미 알고 있었던 것 같아요. 여기에서는 늙은 아비 혼자 두고 영영 어디 갔느냐인데 사실 현실에서는 저희 아빠가 제가 대학을 졸업하자마자 돌아가셨으니까 너무 일찍 가버린 일찍 갈 줄 알고 부르셨는지 이른 이별을 직감하고 불러주었던 노래 같아요. 그래서 이 노래를 저희 아빠 떠난 후에 제가 엄청 많이 부르고 울었던 기억이 있어요. 사랑하는 아버지를 또는 사랑하는 자식을 그리워하면서 이별의 아픔을 노래한 노래죠. 사랑하는 사람을 그리워하면서 부르는 아픔은 그 그리워하는 아픔을 인정할 때 사랑이 됩니다. 지금은 부르면서 아프지만 굉장히 아름답고 아버지와의 아름다운 추억 한 토막으로 남아있는 노래예요. 우리 아가들과 같이 불러봅니다. 클레멘타인입니다. 넓고 넓은 바닷가에 오막살이 지판채 고기 잡는 아버지와 절 모르는 딸이네 내 사랑아 내 사랑아 나의 사랑 클레멘타인 늙은 아비 혼자 두고 영영 어디 갔느냐 깊고 깊은 산골짝에 오막살이 지판채 그 물개는 아버지와 예쁜 딸이 살았네 내 사랑아 내 사랑아 나의 사랑 클레멘타인 늙은 아비 혼자 두고 영영 어디 갔느냐 병원으로 남아있는 거 알게 Paul